3, 2, 1. 오레오, 우유, 지퍼펠, 식용유, 전자레인지 용기. Welcome to the machine. Welcome to the machine. 삼 분. 이게 끝이야? System shut down. 아, 다른 거에 비해 훨씬 빨리 됐어. 이게 뭐지? 되게 달콤한. 찍어봐요. 아직 덜 된 거구만. 이렇게 하고 1분을 기다려. 1분 쉬었으니까 1분을 다시 돌려. System shut down. 빵. 기다렸다가 이제 마지막으로 30초. 알겠어. 우리 충분히 쉬었어. 30초. 이제 System 마지막이겠지. shut down. 됐어. 야, 이젠 됐겠지. 이렇게. 안 떨어진 느낌인데? 떨어졌어. 이렇게 됐어요. 이렇게 가운데가 조금 이렇게 되긴 했는데, 먹어봐야지. 드디어 제가 먹어보겠습니다. 오, 진짜 케이크 됐어. 케이크야. 생각보다 별로 안 달아. 근데 달달함이 있어. 식으면은 더 달아질 것 같아. 식었어.
더 맛있을 것 같은데. 이거 절반은 식혀서 먹어보고 싶어요. 자, 이제 냉장고. 고고. 야, 이제 아까 그 녀석 이렇게 식었겠지. 됐어. 제가 한번 먹어보겠습니다. 오, 딱딱해. 그럼 확실히 다르네. 맛있어. 케이크 이렇게 쉽게 된다고? 모든 케이크 이런 건 아니겠지? 이렇게 쉽게 케이크를 만들 수 있을 거라고는 생각을 못 했는데? 충분히 해볼만해. 생각보다 너무 쉬웠어. 너무 쉬워가지고 깜짝 놀랐어.